ทาน การให้ การให้ด้วยความเมตตา การให้ด้วยความบริสุทธิ์ใจ เฮาเห็นผู้อื่นอด เฮาอิ่มเบิ่งบ่ได้เด้ ทานการให้นี่ และจั่งว่าแต่ละคนแต่ละคนนั่นน่ะ ตอนนี้มันขาดหยัง ขาดศีลธรรม ขาดคุณธรรม ขาดความรักความเมตตาซึ่งกันและกัน โลกมันจึงแก่งแย่ง แบ่งแยกพร้อม แก่งแย่งกันพร้อม อาศัยเกียรติยศ อาศัยศักดิ์ศรีมาเป็นเครื่องล่อเครื่องนำ เพราะว่าบ่ฮู้จัก โลกตกอยู่กฎแห่งความจริงของธรรมชาติ อนิจจัง ทุกข์ อนัตตา ท่อกันเบิด และจั่งว่าโลกนี้ถ้าขาดคุณธรรมตัวนี้ไปแล้ว ทาน การให้ หนึ่ง เมตตา กรุณา มุทิตา อุเบกขา นี่ เป็นเครื่องประสานสมานมิตรให้โลกอยู่นำกันโดยสันติ ความแก่งแย่ง ความชิงดีชิงเด่น ความเห็นแก่ตัว ความหลายๆ อย่างที่เฮ็ดให้โลกมันฮ้อน ก็ใจคนนี่แหละ บ่ได้แม่นหยังเด้ ศาสนาก็คือความรู้แจ้งในใจของคน รู้แจ้งในเรื่องของอนิจจัง ทุกข์ อนัตตาเสมอกันนี่เด้ รู้แจ้งในความเกิดแก่เจ็บตายเสมอกัน คนเฮาจึงบ่สมควรที่สิแบ่งแยก คนที่แบ่งแยกก็คือคนที่เอาเปรียบนั่นแหละ เห็นแก่ตัวนั่นแหละ จึงแบ่งจึงแยก จึงบ่มีความรักความเมตตาซึ่งกันและกัน นั่นแหละ ให้เอาตัวอย่างพระโพธิสัตว์เฮา ไปทางใดก็ซ่าง ทานนี่นำหน้า นำหน้าตลอดเด้ ทานนี่ เพราะว่าเป็นเครื่องประสานสมานมิตร ให้สัตว์โลกเห็นใจซึ่งกันและกัน ให้พึ่งพาซึ่งกันและกัน ทุกคนเกิดมาตายเสมอกันนี่นะ ฉะนั้นพวกเฮาสิแบ่งแยกไปเฮ็ดหยัง ไม่ว่าคนจนหรือคนรวย หรือคนมีการศึกษาหรือบ่มีการศึกษา มันบ่ได้เกี่ยวกันกับหม่องหั้นดอก แต่กี้ก็บ่เห็นว่าผู้ใดสิเรียนอิหยังมาแต่ทางใดดอก แต่ว่าให้ความเมตตากรุณาซึ่งกันและกัน ไปทางใดทางใดก็ซ่อยเหลือพึ่งพากันเด้ พวกเฮาบ่ได้แตกต่างจากธรรมชาติ บ่แตกต่างจากกกไม้เด้ แตกหน่อใหญ่ขึ้นมาก็เริ่มแก่ชรา แล้วก็แห้งเหี่ยวตาย คนก็คือกันนั่นแหละ มันสิไปไส มันสิเอาอิหยังไปได้ มันบ่มีอิหยังจีรังยั่งยืนจักอันจักอย่างดอก นั่นแหละ แต่ละประเทศ แต่ละประเทศ ผู้นำทั้งหลาย สิเอาความมี สิเอาความเป็นนั่นบ่ มาเป็นการแก้ปัญหาชีวิตของสัตว์โลก ความมี ความว่าปัญหาปากท้องนั่น เขาว่าปัญหาปากท้อง คือให้มีอยู่มีกินอุดมสมบูรณ์ มีความสุข บ่แก่งแย่งแก่งชิง ตัณหาคือความอยาก อุปาทานคือความยึด สุดบ่เป็น พอบ่เป็น ธรรมะเท่านั้นที่สิสามารถแก้โลกได้ ธรรมะคือความจริง เอาความจริงของโลก เอาอนิจจัง ทุกขัง อนัตตา เอาความเกิด ความแก่ ความดับ เอาความเมตตา กรุณา มุทิตา เข้ามาเป็นเครื่องนำพาจิตใจต่างหาก โลกมันจั่งสิอยู่ได้โดยสันติ บ่แม่นว่าเอาความมีความเป็น มีหยัง อยากให้ทุกคนมีอาชีพการงานดีๆ อยากให้ทุกคนมีรถทุกบ้าน มีที่ทำมาหากินมากๆ อยากให้คนมีการศึกษาสูงๆ มีเกียรติยศ มีศักดิ์ศรี มีตำแหน่ง อันนี้เป็นไปบ่ได้เลยที่สิแก้ได้ คือเฮาเห็นอยู่เดี๋ยวนี้แหละ ฉะนั้นการศึกษาจึงสำคัญมาก การศึกษาคือการศึกษาใจเจ้าของเอง ใจคือความรู้สึกนึกคิดทั้งหลาย ความเห็น เห็นจริงตามความเป็นจริงนี่แหละ ต่างหากมันจึงสิแก้ได้ ฉะนั้นการศึกษาจึงมีผลมากกับการสิแก้ใจคน บ่แม่นเอาวัตถุมาแก้เด้ รถหลายๆ นั่นแหละ หังขี่หังซนกัน หังเมา หังเมามัน เมาไปเบิดทุกอย่างนั่นแหละ หมายถึงว่าเขาสิแก้ แก้บ่ได้ดอก ถ้าสิมาแก้โดยว่าให้ทุกคนมีทรัพย์สมบัติมากๆ เพราะว่าคำว่าพอของคนมันบ่มี ถ้าสิแก้ แก้ต้นเหตุคือการศึกษามาซะก่อน โดยรวมๆ มัน ใหญ่ๆ และการศึกษา มีพุทธศาสนาเท่านั้นแหละ จั่งสิสอนให้รู้ว่าสัตว์โลกเป็นไปตามกรรม คือการกระทำของเจ้าของเอง สอนให้รู้ว่าทุกสิ่งทุกอย่างเป็นของบ่เที่ยงแท้แน่นอน บ่จีรังยั่งยืน ทุกชีวิตสรรพสัตว์เกิดมาตายเสมอกัน ทุกชีวิตย่อมรักชีวิตของตนเสมอกัน ปรารถนาความสุขเสมอกัน แต่สิไปแก้โดยเอาวัตถุไปล่อให้คนนั่นบ่มีพอ มีแต่เพิ่ม อันนั้นมีแต่เพิ่ม สร้างอาวุธขึ้นมาประหัตประหารกัน เขาสร้างจรวด เขาสร้างอาวุธนิวเคลียร์ปรมาณูต่างๆ นานานั่นน่ะ ซ่อยเหลือชีวิตของคนได้ตั้งเยอะตั้งแยะ ถ้าเขามองเห็นจุดนี้นะ แต่เขาบ่มองเห็น เขาเข้าใจว่าพุ้นต้องเป็นผู้นำของโลก แก้ปัญหาโลกแบบนั้นแบบนี้ก็ว่าไป จริงๆ มันต้องแก้ที่ใจ ฉะนั้นการศึกษาจึงสำคัญที่สุด ถ้าวิชาพุทธศาสนาบ่ถูกบรรจุเข้าไปในระบบการศึกษานี่นะ อย่าหวังว่าลูกเต้าเหล่าหลานสิเป็นคนกตัญญูพ่อแม่ อย่าหวังว่ามันสิไปเข้าใจภาษาอิหยัง มันสิไปเข้าใจคำว่าใจคนบ่ มันสิไปเข้าใจคำว่าสัตว์โลกเป็นไปตามกรรมบ่ มันสิเข้าใจคำว่าต้องกตัญญูบุญคุณพ่อแม่บ่ มันสิมีความเคารพ มีความเป็นห่วงคนเฒ่าคนแก่บ่ บ่มีทาง 50 ปีถอยลงไปนี่ คนตะกี้มันยังมีคุณธรรมศีลธรรมอยู่ดี ไปมาก็ยังว่าเห็นผู้เฒ่าผู้แก่จั่งซี้ เข้าไปลุกรับฮับเอาหาบของที่มันหนัก หาบน้ำหาบนั่นหาบนี่ เก็บผักเก็บหญ้า เห็นผู้เฒ่าลำบากจั่งซี้ แล่นเข้าไปซ่อยเหลืออยู่ดี คนตะกี้ เห็นพระสงฆ์องค์เจ้าก็นั่งปั๊บลงพนมมือไหว้เด้ 50 ปีย้อนหลังขึ้นไป ในสมัยเฮาเองนี่แหละ ไล่ลงไปขึ้นไป พวกนี่มันยังพอมีให้เห็นอยู่ ลูกเต้าเขาเห็นเด้นั่นน่ะ จูงลูกไปนำข้างถนน จูงลูกไป เห็นพระสงฆ์องค์เณรเดินผ่าน นั่งปั๊บลงพนมมือทั้งแม่ทั้งพ่อทั้งลูก ทั้งปู่ย่าตายายน่ะ ผู้ใดจูงกันไป เดี๋ยวนี้บ่มี เดี๋ยวนี้มีแต่อันนั้นโลด คือจั่งเฮาเห็นอยู่นั่นแหละ พระไปบิณฑบาตจั่งซี้ สายยาวๆ หรือหยังก็ขี่รถผ่านตัดปึ๊ดไปโลด บ่ได้สนใจ นั่นแหละ ถ้าพ่อแม่บ่มีศีลธรรมคุณธรรมตัวนี้แล้ว พ่อแม่ก็บ่ฮู้จักความแล้ว ลูกมันสิเอาหยังมาฮู้จักความนะ มันก็ฆ่าเจ้าของนั่นแหละ มันบ่ไปฆ่าไผดอก สอนอิหยังก็สอนกัน ให้เป็นเจ้าเป็นนาย ให้เป็นคนใหญ่คนโต ให้มีอำนาจวาสนาบารมี จั่งมันแปลว่าจั่งใด อันนั้นก็ดี นั่นแหละ อย่าให้ผู้ใดรังแกข่มเหงได้เด้อ พวกน่ะ ธรรมดาว่ะ นั่นแหละ จั่งบอกว่าบ่มีทางแก้ได้ดอก ถ้าวิชาของคำว่าพุทธะนี่ คือความรู้แจ้งเห็นจริงตามความเป็นจริง ผู้รู้ผู้ตื่นผู้เบิกบาน รู้แล้วตื่นแล้วกับอนิจจังทุกขังอนัตตา รู้แล้วว่าทุกสิ่งทุกอย่างสัตว์โลกเป็นไปตามกรรม รู้ว่าสวรรค์มี นรกมี บาปมี บุญมี ทำดีก็ต้องได้รับผลของการทำดี ทำเลวก็ต้องได้รับผลการทำเลว ถ้าวิชาพุทธศาสนาถูกบรรจุเข้าไปนี่ ทั่วโลกเลยนี่หั่นคักแล้ว มันก็สิฮู้จักตัวบัด เฮาบ่สมควรกระทำเลวกับผู้อื่น เฮาบ่สมควรตีฆ่าหรือแย่งชิงผู้อื่น เพราะว่ากรรมที่เฮากระทำนี่ก็ต้องย้อนเข้ามาสู่เฮ็ดให้ของตกนรกมั่ง นรกดิบๆ นี่ก็รู้นะ ถูกจับติดคุกติดตารางหมู่นี่แหม นี่แหม นรกดิบๆ แหม ไปทางใดคนก็รังเกียจเด้ คนบ่มีน้ำใจ คนบ่มีเมตตา ไปทางใดไผก็บ่อยากให้ใกล้เนี่ย ก็หันมาก็เพราะว่าหยัง ก็เพราะว่าตัวกูเองเฮ็ดกูเองเนาะนี่นะ นั่นแหละ ถ้าสิแก้มันต้องแก้ที่ใจ แก้ที่ความเชื่อซะก่อน คือเปลี่ยนความเห็น คำว่าความเชื่อก็ดี เปลี่ยนความเห็นใหม่ นั่นแหละ มันบ่มีทางแก้ได้ ถ้าบ่มาแก้โดยวิชาพุทธศาสนา พุทธะ รู้ตื่นเบิกบาน รู้สัตว์โลกเป็นไปตามกรรม ทำสิ่งใดได้สิ่งนั้น นี่ ตื่นแล้วจากความหลับใหลในความอยากได้อยากดีอยากมีอยากเป็น เห็นคุณค่าของคำว่าเมตตา เห็นคุณค่าของคำว่าทาน ช่วยเหลือแบ่งปันซึ่งกันและกัน เนี่ย มันสิเห็นตัวนี้ ไปทางใดก็บ่อึดอยู่ บ่อึดกินดอก คนมีน้ำใจสะอย่าง เห็นผู้นั้นผู้นี้กำลังตกทุกข์ได้ยากลำบาก เข้าไปซ่อยเหลือ ซ่อยอันใดได้ก็ซ่อยอันนั้นแหละ เห็นรถติดลมก็ยู้รถซ่อยเขา เห็นอันใดเขาแบกของหนัก หรือเอาของหนักขึ้นบ่าบ่ได้ก็ยกขึ้นใส่บ่าให้เขา มีอยู่มีกินอันใดพอแบ่งปันได้ก็แบ่งปัน ตามธรรมดาแล้วคนบ่ได้อยากเป็นโจรเป็นขโมยโดยสันดานดอก บางคนก็เป็นเพราะว่าบ่มีกินเด้ จั่งลักกินก็มี เป็นจั่งซั้น แต่โจรจริงๆ น่ะมันเป็นยากอยู่ดอก ถ้าบ่ถูกรังแกเขาสักคักสักก่อนนั่นน่ะ จั่งซั้น ซุมื้อก็ลักเล็กขโมยน้อย นั่นนี่ บางพวก บางคนบ่มีอยู่บ่มีกิน ลักกิน ไปตีไปฆ่าเขาจั่งซั้น ประสาของส่ำนั้น เป็นหยังคือบ่ให้มันกินจนอิ่มโลด เป็นหยังจั่งบ่หาให้โลด ตามที่เฮาเห็น ไปขอน้ำซุป ขอน้ำแกง ขอข้าวเศษ ขอข้าวเหลือ ไปสาดไปเทไปถิ่มนี่แหม ขนาดนั้นเด้ เพราะว่าบ่มีคุณธรรม บ่มีศีลธรรมอิหยังแล้ว บ่รู้จักความจริง คือว่าศีลธรรมแล้วนะ บ่รู้จักความจริง บ่รู้จักความจริงว่าสัตว์โลก ถ้าเฮ็ดอันใดได้อันนั้น บ่รู้จักความจริงว่าต้องเกิดแก่เจ็บตาย บ่รู้จักความจริงว่าบาปบุญสวรรค์นรกมันมีเนี่ย อะไรจั่งว่ามันแล้งน้ำใจนะ เป็นคนแล้งน้ำใจ แก้บ่ได้ ถ้าบ่แก้ด้วยความเห็น ความเห็นคือความเชื่อนั่นแหละ แต่สิเว้าว่าความเชื่อก็ยังบ่ทันได้ถูก ต้องแก้ด้วยสัมมาทิฏฐิ ต้องเอาความเห็นตัวนี้ในทางพุทธศาสนาเข้าไปใส่นะ ถ้าทั่วโลกเนี่ยเป็นจั่งซั้นทั้งเบิดเนี่ย คืออายุของศาสนาของพระพุทธเจ้าแต่ละองค์ที่เขาเจ้าแก้กันนั่นนะ พระปทุมมุตตระ อายุศาสนา 100,000 ปีจั่งซี้ 100,000 ปี คนบ่ตีบ่ฆ่ากัน มันธรรมดาบ่ นอกนั้นก็ค่อยลดหย่อนผ่อนออกไป เนี่ย โลกมันก็อยู่ได้นาน เพราะว่าหยัง ถ้าสิเอาพวกอันเงินที่เขาไปสร้างจรวดนิวเคลียร์นั่นนะ มาปลูกต้นไม้ทั่วโลกนี่ ปลูกเต็มเบิดล่ะ ทะเลทรายก็บ่เป็นทะเลทราย บ่มี หม่องใดมันแห้งแล้ง หม่องใดมันเป็นพวกภูเขาหิน ทุรกันดาร เดี๋ยวบ่มีฝนตก บ่มีหยังก็ซ่าง ปลูกต้นไม้ลามไป ลามไป ลามไป จอดกันเบิด โลกก็อยู่ได้สันติสุขกันตั๊ว เครื่องอยู่เครื่องกินของคนก็อาศัยป่านั่นแหละ อาศัยน้ำนั่นแหละ อาศัยสัตว์โลก เป็นจั่งซั้น แต่นี่บ่ได้คิดว่าจั่งซั้น สิไปสร้างโลกใหม่ มันสร้างบ่ได้นะ อีกบ่นานดอกนา ล้านกว่าปีเท่านั้นล่ะ หมุนแน่ นะ พวกเฮายังความสลดใจให้เห็นซะ โลกนี้เกิดดับ เกิดดับมามากแล้ว บ่ว่าแต่เฮาเกิดดับ เฮานี่บ่ฮู้ว่าอยู่จุดใดของจักรวาลนี้ซ้ำเด้ สิมาหวงมาอิหยังกะด้อแท้ ส่ำของอยู่ของกินนะ เห็นแล้วก็เหลือโตนนะ บางทีเห็นแหละ บ่บางทีละ ทุกทีเลยล่ะ ที่เห็นคนไปขออยู่ขอกิน ถืกไล่ ถืกตี มีเบิดนั่นแหละ เนี่ย จั่งว่าแบ่งปันมีน้ำใจกันแน่ พระพุทธเจ้าเฮา พระโพธิสัตว์เฮาอาศัยความรักความเมตตา นี่แหละเป็นเครื่องประสานสมานมิตร อาศัยทานนี่เด้เป็นเครื่องผูกน้ำใจกัน อาศัยการให้ อาศัยการช่วยเหลือ ช่วยเหลือโดยการแนะนำทางก็มี แนะนำบอกทาง ช่วยเหลือโดยการยกของหนักขึ้นบ่าให้ก็มี ช่วยเหลือโดยการให้อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย นั่นแหละ ถ้าทุกคนมีแนวนี้เบิดทุกคน โอ้ย โลกนี้บ่ฆ่ากันดอก บ่ฆ่า บ่ลัก เอาทองคำเอาเพชรสะกระจายไว้คือก้อนหินนี่ก็ได้ บ่มีเป็นหยัง เนี่ย มันเคยมีมาแล้วเด้ เรื่องจั่งซี้ก็ดี ที่เว้าบ่ได้เว้าลอยๆ เด้ สมัยพระเจ้าปทุมมุตตระนี่ สมัยพระเจ้าสุมังคละนี่ เนี่ย มีแนวจั่งซี้ มันเป็นคือก้อนหินปูทางแดงนี่แหม เพชรเขาก็ดี ทองเขาก็ดีแหม คือจั่งเฮาเฮ็ดก้อนหินนี่เด้ สิ่งที่มีค่ามีอาหารนี่ ยารักษาโรค เครื่องนุ่งห่ม เนี่ย ที่อยู่อาศัยจั่งซี้ แบ่งปันกันเด้ แต่ละมื้อแต่ละเว็นใน 10 อย่างนี่ ตาเอ้ย ยายเอ้ย พ่อเอ้ย แม่เอ้ย ปู่ย่าอาเอา พี่สาวน้องสาว ไปทางใดน้อ กินข้าวหรือยัง นี่แหม กินข้าวแล้วไป พวกเจ้ากินข้าวหรือยังเด้ เห็นผู้นั้นผู้นี้เกิบขาดบ่ จั่งซี้ก็เอาเกิบให้กัน เห็นบ่มีห่มมันฮ้อน ก็เอาห่มให้กัน บ่มีผ้าปกหัวก็เอาให้กัน นี่แหม มันเป็นจั่งซี้เด้ นั่นแหละ เฮ็ดจั่งใดเฮาสิถืกยุคนี้นะ ยุคแบบนั้นนะ แต่ว่าในเมื่อว่ามันเป็นไปแบบนี้แล้ว เฮาบ่อาจสามารถสิแก้ไขหยังได้ แก้ใจตัวเอง เห็นความน่าสลดสังเวช เห็นความเห็นแก่ตัวของตัวเองพร้อม เห็นแก่ตัวของตัวผู้อื่นพร้อม แล้วก็ขยะแขยงมัน บ่อยากกลับมาเกิดอีก แล้วก็หันเข้ามาเบิ่งจิตใจของเจ้าของบัดนี้ เฮายังปรารถนาอิหยังอีก เฮาอยากได้หยังอีก เฮาอยากเป็นหยังอีก เนี่ย ที่อยู่อาศัยเฮาก็พอมีอยู่ ที่ทำมาหากินก็พอมีกิน เครื่องนุ่งห่มยารักษาโรคตลอดทั้งอาหารก็พอมีอยู่ หยุดความคิดเข้ามา หันความคิดเข้ามา ต้อมมันเข้ามา มาอยู่จุดเดียวโลด นั่นแหละ มาอยู่ เห็นความตัณหาและอุปาทาน ความอยากและความยึดของเฮา ปรุงแต่งไปให้ไปเกิด ถ้าเฮาไปเกิด เฮาก็ไปพ้อแบบเก่านี่แหละ พ้อคือเก่านี่แหละ เกิดไปภพใดชาติใดก็เป็นคือเก่านี่แหละ บ่ต่างจากอันนี้เลย นั่นแหละ จั่งว่าเฮาสิไปหาไสอีก คำว่าธรรมะนี่ หาที่ใจของเฮาเอง หาความจริง หาที่ใจ ธรรมะแปลว่าความจริงของทุกสิ่งของสรรพสัตว์ ทุกสิ่งในสรรพสัตว์นี่เกิดขึ้นแล้วดับเบิด นี่แหม นี่แหมความจริง อนิจจังกับทุกข์กับอนัตตานี่ นี่หันเข้ามา ไปเกิดอยู่ภพใดชาติใดประเทศใดก็ซ่างแบบเดียวกัน นี่เฮายังมีบุญญาบารมีวาสนามากอยู่เด้ ที่ได้ยินได้ฟังธรรมะของพระพุทธเจ้า คิดเบิ่งว่าทั่วโลกทั้งเบิดนี่ พวกเฮาท่องโลกกว้างไปนี่ แต่ละอันแต่ละอันนี่ มันมีอยู่แค่บ่กี่ประเทศนี่ที่มีพุทธศาสนา ที่สอนแสดงธรรมโดยอริยสัจสี่ ปฏิจจสมุปบาท หรืออนิจจังทุกขังอนัตตา ที่ให้หันเข้ามาเบิ่งเจ้าของนี่นะ มันเปรียบดุจดังว่าท้องฟ้ากับปลายเข็มเด้ ก็ในเมื่อเฮาอยู่ในตรงปลายเข็มมันแล้ว เฮาคือบ่อยู่เอาหม่องนี้โลด นั่นแหละ มันอยู่กับตัวเองมากๆ หันกลับเข้ามาพิจารณาความรู้สึกนึกคิดของเจ้าของ ยังอยากได้อยากดีอยากมีอยากเป็นหยังอีกอยู่บ่ นี่แหม นั่นแหละ เครื่องอยู่ของเฮาเพิ่นก็สอนไว้แล้ว อานาปานสติ ลมหายใจเข้าออก อยู่กับลมหายใจเข้าออกของเจ้าของเอง ความคิดมันก็บ่ไหลไป มันก็บ่ไหลไป เหลิงไป หลงไป กลับมาอยู่แล้วมันก็ค่อยๆเห็น สั้นเข้า สั้นเข้าดอกนา นั่นแหละ จึงว่าอยู่กับตัวเองเถอะ แต่กี้เฮามีแต่อยู่กับผู้อื่น มีแต่อยู่กับความอยากได้ อยากดี อยากมี อยากเป็นนั่นนี่นั่น มีแต่จินตนาการ นั่นแหละ บางทีก็ซึมเศร้า เพราะว่าเอาชีวิตจิตใจของเจ้าของไปใส่ในอดีต ซึมเศร้ากับอดีต ปรุงแต่งไปหาอนาคต นั่นแหละ กังวล ซึมเศร้าอดีต กังวลอนาคต อยากให้มันเป็นจั่งซั้นจั่งซี้ ลืมปัจจุบัน ปัจจุบันคือลมเข้าลมออกเจ้าของซะ หันเข้ามา เนี่ยมันสิถูกตัดอดีตออก ถ้ามันถูกตัดอดีตออก อนาคตก็ถูกตัดไปพร้อมกัน นั่นแหละ ข่มไว้ ข่มไว้ ข่มจิต ข่มใจไว้ ข่มบ่ให้มันคิดนั่นแหละ มันก็หันเข้ามา มันก็ค่อยเห็นเข้า เห็นเข้า เอาไปมาแล้วอยู่กับตัวเอง นั่นแหละ ถ้าบ่อยากเกิดมาปนกับพวกคนทั้งหลายอีก กลับเข้ามาอยู่ในลมหายใจเจ้าของ บ่ได้มีอิหยังมากหรอก วิธีปฏิบัติมันนั่นน่ะ คือเฮาปฏิวัติใจเจ้าของ ปฏิวัติ ควบคุมความคิดเจ้าของ การปฏิบัติ เพื่อให้มันพ้นออกจากนี่แหละ เพื่อบ่ให้ใจของเฮาคิดไป คิดไปหาผู้นั้นผู้นี้ จั่งซั้นจั่งซี้ นั่นแหละ จั่งว่าในโลกนี้มีเหตุปัจจัยอันใดที่เป็นความสุขแท้จริง บ่มีเด้ บ่มี แท้จริงเลยมันนั่นน่ะ ต้องพ้นออกจากโลก คือบ่มีความคิดอันใดอันหนึ่งเข้าไปติดอยู่ในบุคคลสัตว์สิ่งของในโลกนี้ วางความปรารถนาในความอยากได้ อยากดี อยากมี อยากเป็นทุกอย่าง วางลง นี่คือความเห็น แต่ว่าวิธีวางคือลมหายใจนั่นแหละ อยู่กับลมเข้า อยู่กับลมออก อยู่พอส่ำนั้นแหละ สุดท้ายแล้วเฮาต้องตายกับลมหายใจเด้ บทสุดท้ายคนสิมีโอกาสได้ป่วยตายนี่ บ่แม่นตายโดยกะทันหันนี่ ยังดีเด้ มันได้ตั้งใจ เข้าใจบ่ล่ะ ตั้งใจตาย ตั้งใจอยู่ในลมหายใจเจ้าของเอง ลมบ่มีรูปร่างตัวตน ลมบ่มีความรู้สึกอันใดดอก ลมบ่ได้ฮัก บ่ได้ซังกับไผ อยู่กับลมหายใจเข้า ลมหายใจออก สุดท้ายแล้วมันก็ตายไปกับลม มันบ่คิดถึงสิ่งใด จิตบ่มีที่ตั้ง วิญญาณก็เกิดบ่ได้ วิญญาณคือความรู้สึกในความพอใจและบ่พอใจนั่นแหละ เรียกว่าอยู่กับลมให้ตัวเองมากๆ บ่ต้องไปหาไสดอกหม่องปฏิบัติ หาในใจในกายของเฮานี่เอง หาในใจคือควบคุมความคิด หาในกายก็คือลมเข้าลมออก เฮ็ดอยู่แค่นี้ มันสิไปไสเดี๋ยวนี้ คำว่านิพพานมันสิเป็นชื่อของมัน นิพพานคือความดับ คือความเย็น ดับตัณหา บ่อยากได้ นิพพานน่ะ คือบ่อยากได้ บ่เอาอีกแล้วนี่ กูบ่เอากับมึงอีกแล้วนี่ เนี่ยมันก็ทันเข้า ทันเข้า มันก็หยุดอยู่แค่นั้นหั่นแหละ นั่นแหละ พอ